ঈদ গেছে গি, এর বাদেও যাইতে দেরা না বাপর বাড়ি। দুনিয়ার বেটিন বাপর বাড়ি থাকি ফাঁকাই ফাঁকাই, আর আমার এক কপাল অইছইন, কাম করতে করতে জান অনো যাইবা আমার। কুনু কাম আমি ছাড়া অয় না, আমারে কামলা বেটি আনছইন কিনিয়া, আমার জীবনটা পুরা তেজপাতা করিয়া তুলছইন। চিল্লাইয়া লইছস, কামর নামে বাগ নাই। এমনে চিল্লাইয়ার না গো মাই, দুঃখে চিল্লাইয়ার। ঈদর কালে আমারে কুনু মুখে যাইতে দিছইন নি? কুটুম কে যারা যেন বাড়িত, তারে কে খাবাইতো, কাম কে করতো? খালি যাইতায় গি বাপর বাড়ি। কুটুম কে চাইলে আপনারার, আমিও তো জানে মরিয়া কাম করতাম কেনে? না, না, তুমারে আনছি অনো বওয়াইয়া তুবলা খাবাইতাম করি। কাম করতো না, তাইন তুবলা খাই। তুবলা খাইয়ার না, আমি কাম করিয়াও খারাম। তর্ক করিস না আমার মাতর উপরে। এখন উচিত মাতিলছি, তর্ক করিলারাম, গাত মরিচ লাগি গেছে। মানষর ফুয়ার বউয়াইন এমনে হুচির লাখান থাকইন, আর তুই আমার লগে তর্ক করস। আমি হুইস না, সুজা থাকতাম, যেমলা চলতাম অমলাও চলমু। আমার বাড়িত থাকলে হুচির লাখান থাকা লাগবো। কি সুন্দর করে আমি হুচির লাখান থাকতাম, পারতাম না থাকতাম। আমার লগে অতা করের, আমার ফুয়ার লগে কিতা করের দে, আমার ফুয়ার জীবনটা নষ্ট রে।